오늘은 날도 좋으니 나무를 많이 해다가 팔아야겠어 그래야 어머님 옷도 사드리고 고기도 사드리지 영차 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 어? 쇠도끼가 잘 안듣네 영차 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 해그머니나 이를 어째 내 도끼가 연못 속으로 빠져버렸네 어떡하지 큰일 났네 아이고 아이고 여보세요 여보세요 어? 누구세요? 나를 부르지 않았나? 낮잠 자고 있었는데 시끄러워서 나왔네 나는 이 연못 속에 사는 신선일세 혹시 연못 속에서 제 도끼를 못 보셨나요? 방금 풍덩하고 빠졌는데요 아 도끼? 잠깐 기다리게나 내 얼른 들어가서 가져오마 쌩! 자 이 금도끼가 니 도끼냐? 하 아닙니다 제 도끼는 낡은 도끼입니다 잠깐 기다리게나 그럼 이 은도끼가 니 도끼냐? 아 아닙니다 제 도끼는 낡은 쇠도끼입니다 잠깐 기다리게나 그럼 다 썩어빠진 이 도끼가 니 도끼냐? 네 맞습니다 너는 욕심 없는 착한 나무꾼이로구나 자 선물이다 금도끼, 은도끼, 쇠도끼 다 너 가져라 감사합니다 감사합니다 여기서 금도끼, 은도끼, 쇠도끼를 받았다고 했지 나도 곧 부자가 되겠네 빨리 던지자 옅! 연못 속으로 쇠도끼가 빠졌나? 아이고 아이고 내 도끼가 연못에 빠졌네 여보세요 여보세요 내 도끼 좀 꺼내주시오 아이고 시끄러워라 누가 이렇게 징징거려 안녕하십니까 방금 제 귀한 도끼가 연못 속에 풍덩 빠졌어요 빨리 꺼내주시오 빨리 꺼내주시오 귀한 도끼? 네네네네 반짝반짝 빛나는 금도끼입니다 아니 은도끼도 빠트렸어요 아 그리고 쇠도끼도요 뭐 뭐 뭐라고? 뭐 뭐 뭐라고? 금도끼 은도끼 새도끼를 빠트렸다고? 네 나무를 찍다가 도끼 세 자루가 동시에 풍덩 빠졌어요 잠깐 기다리거라 그래 이것들이 네 도끼 맞느냐 아이고 네네네네 세계가 몽땅 내 도끼입니다 빨리 주세요 빨리 주세요 옛끼놈 욕심도 많은 놈이 거짓말까지 하는구나 네 도끼는 한 개도 없다 당장 돌아가거라 큰 벌 내리기 전에 뭐라고요 새 도끼라도 주세요 아이고 망했다 망했어 아이고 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 으 감사합니다.